ఈరోజు మీకు వచ్చేసి నేను ఒక స్పెషల్ కాయిన్ గురించి చెప్పాలనుకుంటున్నాను. జస్ట్ ఇది ఒక 50 పైసా కాయినే. కాకపోతే దీంట్లో ఒక స్పెషల్ థింగ్ కూడా ఉంది. అదే ఎక్స్‌ప్లెయిన్ చేస్తాను. ఇది వెరీ వెరీ రేర్ కాయిన్ అనమాట. 50 పైసాలోనే రేర్ కాయిన్. దీని వాల్యూస్ ఎంత ఉంటాయి? ప్రూఫ్ సెట్, యూఎన్సీ సెట్ గాన మీరు ఆ వాల్యూస్ చూస్తే చాలా ఆశ్చర్యపోతారు. అంత వాల్యూ ఉంటాయి. వాటన్నిటి గురించి కూడా నేను మీకు ఎక్స్‌ప్లెయిన్ చేస్తాను. వీడియో స్టార్ట్ చేస్తాను కన్నా ముందు వెల్కమ్ టు రిపబ్లిక్ ఇండియా కాయిన్స్. ఐ థింక్ ఇట్ ఈస్ అవర్ రెస్పాన్సిబిలిటీ టు నో అబౌట్ అవర్ కరెన్సీ, అవర్ కాయిన్స్. ఇది మన దేశ సంపద. దీని గురించి కొంచెమైనా ఇన్ఫర్మేషన్ తెలుసుకోవడం మన బాధ్యతే కదా. మీకు సాధారణంగా కనపడే ఏ కాయిన్లో అయినా కూడా కొన్ని వెరైటీస్ ఉంటాయి. వాటిని మీరు గమనించాలి. అంటే కొన్ని మనకి నార్మల్గా కనపడినట్టే ఉంటాయి, కానీ వాటిలో రేర్ కాయిన్స్ కూడా ఉంటాయి. అలాంటివన్నీ మనం ఎలా తెలుసుకోవాలంటే ఇటువంటి బేసిక్ ఇన్ఫర్మేషన్ తెలుసుకున్నప్పుడే మనకి వాటి గురించి తెలుస్తుంది. అటువంటి బేసిక్ ఇన్ఫర్మేషన్తో మీకు ఒక సింపుల్ థింగ్ నేను ఈరోజు ఈ కాయిన్ గురించి చెప్తాను. ఇవి యాక్చువల్గా నేషనల్ ఇంటిగ్రేషన్ అనే లోగోతో, అంటే మన ఇండియన్ మ్యాప్తో ఉండే నేషనల్ ఇంటిగ్రేషన్ కాయిన్స్ అని అంటారనమాట. ఇవి 2 రూపీస్ కాయిన్స్ ఉన్నాయి, తర్వాత 50 పైసా కాయిన్స్ ఉన్నాయన్నమాట. వీటిలో స్పెషల్ థింగ్ ఏంటి అంటే, యాక్చువల్గా ఇవి మనం చూస్తే నార్మల్ కాయిన్స్, డెఫినెటివ్ కాయిన్స్ అనుకుంటాం, కానీ ఇవి డెఫినెటివ్ కాయిన్స్ కాదు, కమమరేటివ్ కాయిన్స్. కమమరేటివ్ ఇష్యూలో అప్పటి వరకు వచ్చేసి ఏదైనా ఒక అకేషన్గా కానీ, ఏదైనా ఒక డెవలప్మెంట్ జరిగినప్పుడు వాటికి గుర్తుగా కానీ, ఫుడ్ అండ్ అగ్రికల్చరల్ కానీ ఈ విధంగా అనమాట. అప్పటి వరకు ఆ విధంగా కాయిన్స్ రిలీజ్ చేసేవాళ్ళు. బట్ ఫస్ట్ టైం వచ్చేసి మనకి ఈ విధంగా నేషనల్ మన ఇండియన్ మ్యాప్తో ఈ విధమైన కాయిన్స్ రెడీ చేశారు. 2 రూపీస్ అండ్ 50 పైసలు. ఇవి కమమరేటివ్ ఇష్యూలో రెడీ చేశారనమాట. ఇంకొక విషయం నేను తర్వాత చెప్తాను. ఇప్పుడు ఫస్ట్ ఈ 50 పైసా కాయిన్ గురించి చూద్దాము. ఇది వచ్చేసి మనకి అశోక ఎంబ్లమ్ ఉంటుంది. దాని కింద 50 డెనామినేషన్, రైట్ సైడ్ ఇంగ్లీష్లో ఇండియా పైసే అని ఉంది, లెఫ్ట్ సైడ్లో భారత్ పైసే అని ఉంది. అంటే 50 పైసా కాయిన్ ఇది. అలానే రెండో వైపు చూస్తే మనకి మన ఇండియన్ మ్యాప్ పిక్చర్ ఉంటుంది. దానిపైన మధ్యలో వచ్చేసి మనకి నేషనల్ ఫ్లాగ్ గుర్తు ఉంటుందన్నమాట. పైన హిందీలో రాష్ట్రీయ ఏకత అని ఉంటుంది, కింద ఇంగ్లీష్లో నేషనల్ ఇంటిగ్రేషన్ అని ఉంటుంది. అంటే జాతీయ సమైక్యత అని అర్థం అనమాట. 1982లో రిలీజ్ చేశారు. ఇవి కాపర్ అండ్ నికెల్ మెటల్తో రిలీజ్ చేశారు. 5 గ్రామ్స్ వెయిట్ ఉంటుంది, 24 మిల్లీమీటర్ సైజ్ ఉంటుంది, 1.65 మిల్లీమీటర్ థిక్నెస్ ఉంటుంది, సెక్యూరిటీ ఎడ్జ్ ఉంటుంది అనమాట ఈ కాయిన్స్కి. ఓకే, ఇప్పుడు దీంట్లో స్పెషల్ థింగ్ నేను చెప్పాను కదా, మనకి ఇవి కమమరేటివ్ ఇష్యూలో వచ్చాయనేసి. అట్ ద సేమ్ టైం 2 రూపీస్ కాయిన్స్ కూడా ఇలానే ఉన్నాయి. దాన్ని మనము ఎలా తెలుసుకోవాలి అంటే, నార్మల్ డెఫినెటివ్ కాయిన్స్ ఉన్నాయి, ప్లస్ కమమరేటివ్ కాయిన్స్ ఉన్నాయి అనమాట. సేమ్గా ఉంటాయి, సేమ్ వెయిట్, ఎవ్రీథింగ్ ఒకటే. కాదు మనం ఎలా కనుక్కోవాలి ఏది డెఫినెటివ్, ఇది కమమరేటివ్ అని అంటే, ఆల్రెడీ మన ఛానల్లో ఒక వీడియో ఉంది. కాబట్టి ఇప్పుడు మళ్ళీ ఇంకొక చిన్న పాయింట్ చెప్తాను. 1982 అనేసి కన్నా 2 రూపీస్ పైన ఉంటే, ఇటువంటి కాయిన్లో 2 రూపీస్ పైన కన్నా ఉంటే అది వచ్చేసి మనకి కమమరేటివ్ కాయిన్. 1990 నుంచి స్టార్ట్ అయిన అన్నీ కూడా వచ్చేసి డెఫినెటివ్ కాయిన్స్ అనమాట. ఇది ఒక కొండ గుర్తు. నెక్స్ట్ ఇప్పుడు ఈ కాయిన్స్ చూద్దాము. వీటిల్లో ప్రూఫ్ సెట్లో వచ్చేసి 100 రూపీస్ ఉంటుంది, తర్వాత 10 రూపీస్, 2 రూపీస్, 50 పైసా ఉంటాయి. యూఎన్సీ సెట్లో మాత్రం ఓన్లీ 100 రూపీస్ అండ్ 10 రూపీస్ కాయిన్స్ మాత్రమే ఉంటాయన్నమాట. వీటి వాల్యూస్ ఇవన్నీ కూడా నేను మీకు ఇప్పుడు ఎక్స్ప్లెయిన్ చేస్తాను. ఫస్ట్ ఆఫ్ ఆల్ వచ్చేసి మనం ప్రూఫ్ సెట్స్ చూద్దాము. ఈ ప్రూఫ్ సెట్స్లో ముంబై మింట్ నుంచి వచ్చిన ప్రూఫ్ సెట్ అనమాట. ఈ ముంబై మింట్ నుంచి వచ్చిన ప్రూఫ్ సెట్ ఫస్ట్ పిక్చర్ ఈ విధంగా ఉంటుంది. నెక్స్ట్ వచ్చేసి దీంట్లో ఈ విధంగా మనకి ఇక్కడ కనబడుతుంది కదా, 10 రూపీస్ కాయిన్, 100 రూపీస్, 2 రూపీస్ అండ్ 50 పైసా ఈ కాయిన్స్ అన్నీ ఉంటాయి. ఇవి మనకి బాంబే మింట్ నుంచి రిలీజ్ చేశారనమాట. అప్పుడు ఇవి ఇష్యూ చేసినప్పుడు వీటి ప్రైస్ వచ్చేసి 325 రూపీస్. బట్ ఇప్పుడు ప్రస్తుతం మార్కెట్ వాల్యూకి వచ్చే లోపల వీటి వాల్యూస్ వచ్చేసి దగ్గర 10,000 నుంచి 15,000 దాకా కూడా వీటి డిమాండ్ని బట్టి వీటి వాల్యూస్ ఉంటాయి. అంటే 10,000 నుంచి 15,000 దాకా వాటి వాల్యూస్ ఉంటాయి, డిపెండింగ్ ఆన్ డిమాండ్ అండ్ కండిషన్. ఇవి కొంచెం దొరకడం కష్టం కాబట్టి వీటికి ఇంత వాల్యూ ఉంటాయి అన్నమాట. కొంచెం కొనుక్కోవాలనుకునే వాళ్ళు ఎక్కడైనా రికగ్నైజ్డ్ షాప్స్లో మాత్రం వాటిని మీరు కొనుక్కోవచ్చు, వీలైతే దొరికితే కొనుక్కోవచ్చు. ఇక్కడ వచ్చేసి లాస్ట్ పిక్చర్లో ఏం ఇచ్చారంటే వాటి అంటే 5 రూపీస్ కానీ 10 రూపీస్, 100 రూపీస్, 2 రూపీస్ వీటన్నిటి కూడా వాటి మెటల్ ఏ మెటల్తో తయారు చేశారు వాటన్నిటి వివరాలు కూడా ఇందులో ఉంటాయి. నెక్స్ట్ వచ్చేసి యూఎన్సీ సెట్. ఈ యూఎన్సీ సెట్ కూడా వచ్చేసి మనకి ముంబై మింట్ నుంచి రిలీజ్ చేశారు. ఇందులో కూడా ఓన్లీ 100 రూపీస్ అండ్ 10 రూపీస్ ఈ 2 కాయిన్స్ మాత్రమే ఉంటాయి. ఇక్కడ మనకు కనపడుతుంది కదా 100 రూపీస్ అండ్ 10 రూపీస్ ఈ 2 కాయిన్స్ మాత్రమే ఉంటాయి. 2 రూపీస్ అండ్ 50 పైసా కాయిన్స్ అయితే వీటిల్లో ఉండవు యూఎన్సీ సెట్లో.
ఈ యూఎన్సీ సెట్ ముంబై మింట్ రిలీజ్ చేసిన యూఎన్సీ సెట్ అప్పుడు ఇష్యూ ప్రైస్ వచ్చేసి 140 రూపీస్, 140 రూపాయలు. బట్ ఇప్పుడు ప్రస్తుతం మార్కెట్ వాల్యూకి వచ్చే లోపల దీని వాల్యూ వచ్చేసి 4000 నుంచి 5000 దాకా ఉండొచ్చు. మేబీ ఇంకొంచెం ఎక్కువ తక్కువ అయితే ఉండొచ్చు అనమాట. ఇది అంటే 140 రూపాయలకి ఇష్యూ చేస్తే దాని వాల్యూ ఇప్పుడు 4000 నుంచి 5000 దాకా దాని వాల్యూ ఉంది, డిపెండింగ్ ఆన్ కండిషన్ అండ్ డిమాండ్ ఆల్సో. ఏ కాయిన్స్ అయినా కూడా వాటి వాల్యూస్ అనేది డిపెండ్ చేసేది ఎప్పుడు కూడా వాటి కండిషన్ని బేస్ చేసుకొని వాటి వాల్యూస్ చేంజ్ అవుతూ ఉంటాయి. అదేవిధంగా అమ్మే వాళ్ళ రిక్వైర్మెంట్, కొనే వాళ్ళ రిక్వైర్మెంట్ని బట్టి కూడా దాని చేంజెస్ అయితే ఉంటూ ఉంటాయి అన్నమాట. స్టాండర్డ్ వాల్యూస్ అయితే ఏ కాయిన్కి ఎప్పటికీ ఉండవన్నమాట. ఇది నెక్స్ట్ మనము ఇప్పుడు నార్మల్ కాయిన్స్ వాల్యూస్ కొద్దాం. ఈ నార్మల్ కాయిన్స్ వాల్యూస్ చూస్తే మనకి ఇవి చెప్పాను కదా, బాంబే అండ్ కోల్కతా 1982లో బాంబే అండ్ కోల్కతా 2 మినిట్స్ నుంచి రిలీజ్ చేశారు. వీటి వాల్యూస్కి వచ్చే లోపల ఏంటంటే బాంబే కాయిన్ మాత్రం ఒక 15 రూపాయల నుంచి 20 రూపాయల వరకు ఉంటుంది. ఒక 15 రూపీస్ నుంచి 20 రూపీస్ వరకు దీని వాల్యూ ఉంటుంది. అదే కోల్కతా మింట్ వరకు వచ్చే లోపల ఇది చాలా రేర్ కాయిన్. అదే కాకుండా హై వాల్యూ ఉండే కాయిన్ కూడా ఈ కోల్కతా మింట్ కాయిన్. దీని వాల్యూ వచ్చి 400 నుంచి 1000 రూపీస్ దాకా కూడా దాని వాల్యూ ఉండొచ్చు. అంటే కోల్కతా మింట్ అంటే ఏ మింట్ మార్క్ ఉండదు. బాంబే మింట్ అంటే చిన్న ఇయర్ కింద చిన్న డైమండ్ మార్క్ అనేది ఉంటుందన్నమాట. మీరు ఏ కాయిన్స్కైనా ఏ మింట్ మార్క్స్ చూసుకున్నా కూడా బాంబే, కోల్కతా, హైదరాబాద్ అండ్ నోయిడా ఏ మింట్ మార్క్స్ చూసుకున్నా కూడా విధమైన గుర్తులు ఉంటాయి. ఆల్రెడీ మన ఛానల్లో మింట్ మార్క్స్ గురించి ఒక వీడియోస్ ఉన్నాయి. మీరు ఎవరికైనా తెలియని వాళ్ళు ఒకసారి ఆ వీడియోస్ చూడండి, క్లియర్గా మీకు అర్థమవుతుంది. లేదంటే ఒక వీడియో ఖచ్చితంగా చేస్తాను నేను. ఇప్పుడు ఈ హై వాల్యూ కాయిన్ వచ్చేసి ఓన్లీ 1982 50 పైసా కోల్కతా మింట్ కాయిన్. దీని వాల్యూ 400 నుంచి 1000 రూపీస్ దాకా దాని కండిషన్ బేస్ చేసుకొని దాని వాల్యూ ఉంటుంది. ఇది ఈ కాయిన్ గురించి నాకు తెలిసిన ఇన్ఫర్మేషన్ నేను మీతో షేర్ చేసుకున్నాను. మీకు ఏదైనా ఎక్స్ట్రా ఇన్ఫర్మేషన్ తెలిస్తే కమెంట్స్లో మెన్షన్ చేయండి. అదేవిధంగా మీ దగ్గర ఉండే ఏ కాయిన్స్ అయినా కూడా ఏదైనా కూడా మీరు ఒక వీడియోస్ ఏదైనా తీసి పంపించాలి, మీ దగ్గర ఉండేవి కూడా అందరికీ చూపించుకోవాలనే మీకు ఒక ఆసక్తి ఉంటే ఖచ్చితంగా మీరు ఆ వీడియోస్ తీసి మీరు మెయిల్కి అయితే పంపించండి. అదే కాకుండా రిపబ్లిక్ ఇండియా కాయిన్స్ ఫేస్బుక్ పేజ్ ఉంది కదా, ఆ ఫేస్బుక్ పేజ్కైనా మీరు వీడియోస్ సెండ్ చేస్తే నేను వాటన్నిటిని కూడా మన ఛానల్లో అప్లోడ్ చేస్తాను. మీకు ఎవరికైనా ఇంట్రెస్ట్ ఉంటే ఆ విధంగా మీరు పంపించవచ్చు. మెయిల్ ఐడి వచ్చేసి sirisha.daya@gmail.com అనమాట. స్మాల్ లెటర్స్. ఈ మెయిల్ ఐడికి పంపించండి, లేదంటే రిపబ్లిక్ ఇండియా కాయిన్స్ ఫేస్బుక్ పేజ్కి పంపించినా కూడా నేను వాటిని మన ఛానల్లో మీ డీటెయిల్స్తో సహా వీడియోస్ అప్లోడ్ చేస్తాను. ఇది నేను చెప్పదలుచుకున్న ఇన్ఫర్మేషన్. మీకు ఏదైనా డౌట్స్ ఉంటే కామెంట్స్లో మెన్షన్ చేయండి. నచ్చితే లైక్ చేయండి, వీలైనంత ఎక్కువ మందికి షేర్ చేస్తానికి ట్రై చేయండి. నేను చెప్పే ఇన్ఫర్మేషన్ మీకు కరెక్ట్గా చెప్తున్నాను అనిపిస్తే 1-4 వీడియోస్ చూడండి. కరెక్ట్గా చెప్తున్నాను అనిపిస్తే సబ్స్క్రైబ్ చేసుకుని ట్రై చేయండి. థ్యాంక్స్ ఫర్ వాచింగ్. థ్యాంక్ యూ వెరీ మచ్. జై హింద్.